మావా, కొంతమంది పడుకున్న వెంటనే ట్రాక్టర్లా గొరక పెడుతుంటారు. ఎందుకో తెలుసా? నిద్రపోయినప్పుడు మన బాడీ రిలాక్స్ అవుతుంది. ముఖ్యంగా గొంతులో ఉన్న మజిల్స్ కూడా రిలాక్స్ అవుతాయి. ఆ సమయంలో గాలి వెళ్లే మార్గం కొంచెం నేరో అవుతుంది. గాలి లోపలికి వెళుతున్నప్పుడు ఆ సాఫ్ట్ టిష్యూస్ వైబ్రేట్ అవుతాయి. అందుకే ఆ గొరుకు సౌండ్ వస్తుంది. ముఖ్యంగా వెన్నుపైన పడుకుంటే ఇదింకా ఎక్కువవుతుంది. ఎందుకంటే నాలుక వెనక్కి వెళ్ళి ఎయిర్వే బ్లాక్ చేస్తుంది. అందుకే మావా, గొరుకు అంటే కేవలం సౌండ్ కాదు, బాడీ సిగ్నల్. గొరకపెట్టే నీ ఫ్రెండ్కి షేర్ చేసి లైక్ అండ్ సబ్స్క్రైబ్ చేయమావా.